ప్రియమిత్రులకు పునఃస్వాగతం. మనం ఇప్పుడు నరసింహ శతకం శేషప్ప కవి రచించినటువంటి ధర్మపురి లక్ష్మీ నరసింహస్వామిని గురించి చేసినటువంటి శతకంలో 8వ పద్యాన్ని చూస్తున్నాం. ఏ భక్త కవి కోరుకున్నా కూడా మోక్షాన్నే ప్రార్థిస్తాడు. ఇతరమైనటువంటి ఆశలు ఏవీ తనకు లేవు అని స్పష్టంగా ప్రార్థించి ఆయనను వేడుకుంటాడు. భక్త పోతన దగ్గర నుంచి భక్త రామదాసు దగ్గర నుంచి ఇవన్నీ మనకి తెలిసిన విషయాలే. ఐశ్వర్యములకు నిన్ననుసరింపగలేదు, ద్రవ్యమిమ్మని వెంట తగులలేదు, కనకమిమ్మని చాలా కష్టపెట్టగలేదు, పల్లకిమ్మని నోట పలుకలేదు, సొమ్ములిమ్మని నిన్ను నమ్మి కొల్వగలేదు, భూములిమ్మని పేరు పొగడలేదు, బలములిమ్మని నిన్ను బ్రతిమాలగాలేదు, పట్టుబట్టలేదు, నేను కోరినదొక్కటే నీలవర్ణ, చెయ్యనను మోక్షమిచ్చిన చాలు నాకు, నేను కోరినదొక్కటే నీలవర్ణ, చెయ్యనను మోక్షమిచ్చిన చాలు నాకు, భూషణ వికాస శ్రీ ధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరాం. ఓ లక్ష్మీనాథ, ధర్మపురి నరసింహ, ధర్మపురిలో వెలసినటువంటి లక్ష్మీ నరసింహ ప్రభు, నేను ఐశ్వర్యములకు నిన్ననుసరింపగలేదు. డబ్బు వస్తుందని నేను సంపదల కోసం నీ వెంట పడ్డం లేదు. ద్రవ్యమిమ్మని వెంట దగులలేదు, కాసిన డబ్బులు ఇప్పించవయ్యా, డబ్బులు కావాలి, నాకు డబ్బులు కావాలి అని నేను నీ వెంట పడలేదు. కనకమిమ్మని చాలా కష్టపెట్టగలేదు, నాకు బంగారం రావాలి, బంగారం దిమ్మలు కావాలి, బంగారపు కుండలు కావాలి అని నేను ఏనాడు నిన్ను అడగలేదు, ఇబ్బంది పెట్టలేదు. పల్లకీలు వాహనాలు కావాలని పల్లకిమ్మని నోట పలుకలేదు, పల్లకీలు వాహనాలు ఇవ్వమని నేను ఏనాడు నిన్ను ప్రాధేయపడలేదు. భూములిమ్మని పేరు పొగడలేదు, భూముల కోసము సొమ్ముల కోసము నేను నిన్ను ఎప్పుడూ కూడా సేవించలేదు ప్రభు. పశుల నిమ్మని పట్టలేదు, బలములిమ్మని నిన్ను బ్రతిమాలగాలేదు. సేవకాజనం కుప్పలు తెప్పలుగా కావాలను, పశువుల మందలో ఆవుల మందలో కావాలనో నేను ఏనాడు నిన్ను బ్రతిమాలలేదు. కానీ ఓ నీలవర్ణ, నేను కోరినదొక్కటే నీలవర్ణ, చెయ్యనను మోక్షమిచ్చిన చాలు నాకు, నాకు ఏమీ అక్కర్లేదయా, నేను నిన్ను ఒక్కటే వేడుకుంటున్నాను, నాకు మోక్షాన్ని మాత్రం ప్రసాదించు స్వామి అన్నాడు. కవికి పెద్దగా కోరికలు ఏమీ లేవు, మోక్షమిస్తే చాలు అనేటటువంటిది ఈయన ప్రార్థన. భూషణ వికాస ధర్మపుర నివాసం, దుష్ట సంహార నరసింహ దురిత దూరాం. ఐశ్వర్యములకు నిన్ను అనుసరింపగలేదు, ద్రవ్యమిమ్మని వెంట తగులలేదు, కనకమిమ్మని చాలా కష్టపెట్టగలేదు, పల్లకిమ్మని నోట పలుకలేదు, సొమ్ములిమ్మని నిన్ను నమ్మి కొల్వగలేదు, భూములిమ్మని పేరు పొగడలేదు, బలములిమ్మని నిన్ను బ్రతిమాలగాలేదు, పశుల నిమ్మని పట్టలేదు, నేను కోరినదొక్కటే నీలవర్ణ, చెయ్యనను మోక్షమిచ్చిన చాలు నాకు, భూషణ వికాసం శ్రీ ధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. స్వస్తి.